나는 솔롱고였다. 이름처럼 무지갯빛을 품은 아이가 되라고 어머니 오유나가 겨울 끝자락에 나를 낳으며 붙여준 이름이었다. 후부스굴 호수로 향하는 바람이 초원을 훑고 지나가면 우리 게르의 펠트벽이 낮게 울었다. 눈이 깊던 해 아버지 채랭은 양의 털을 고르며 바람은 묶을 수 없지만 마음은 묶을 수 있다고 말했다. 그 말은 오래도록 내 안에서 매듭처럼 남았다. 17이 되던 봄, 나는 아직 어린 양의 울음과 말의 콧김 사이에서 자랐다. 새벽마다 우유를 데워 수태차이를 끓이고 아침엔 어린 동생 미이나의 머리를 따아주었다. 내 손끝에는 늘 우유 냄새와 펠트 가루가 배어 있었다. 나는 도시가 어떤지, 전깃불이 밤새 꺼지지 않는 곳이 어떻게 생겼는지 알지 못했지만 달빛으로 길을 찾는 법과 말의 발굽소리로 누가 오는지 맞히는 법은 누구보다 잘 알았다. 그해 초여름 마을의 장로 차그다르가 파란 하닥을 들고 우리 게르에 들어왔다. 장로의 외투에는 장거리 바람과 말똥 냄새가 묻어 있었다. 그는 어머니와 아버지, 그리고 나를 차례로 바라보며 낫도의 굵은 목소리로 말했다. 에르덴에 불간 수움에 사는 청년 아느바야르가 너를 아내로 맡고 싶다. 그의 어머니 델게르마는 너처럼 손이 부지런한 며느리를 원한다. 아버지는 말없이 차를 따르며 숫자를 적었다. 말 12필, 양 39마리, 사냥 9마리, 그리고 낙타 2마리. 숫자는 바람처럼 스쳐갔지만 그 바람이 내 살갗을 바꾸어 놓을 것이라는 것을 나는 본능으로 알았다. 나는 한밤중에 뒤척이며 게르의 석가래를 올려다보았다. 천장 구멍 오니에서 별빛이 바늘처럼 쏟아졌다. 부엌 쪽에서 어머니의 숨소리가 들렸다. 나는 궁금했다. 마음은 어떻게 묶는 걸까? 나는 낯선 사내에게로 묶이는 걸까? 아니면 우리 모두가 서로에게 묶이는 걸까? 약혼 소식이 퍼지자 이웃 사란이 나에게 와서 웃었다. 도시로 가고 싶다던 네가 제일 먼저 시집을 간다니. 그녀의 눈매엔 장난과 약간의 서운함이 섞여 있었다. 나는 웃으며 말했다. 도시는 바람이 막대기에 묶인 듯 숨이 막힐 것 같아. 나한테는 초원이 맞을지도 몰라. 말은 그렇게 했지만 내 속에서는 2가지 바람이 엇갈려 불었다. 하나는 익숙한 게르와 가축들의 냄새가 안전하다고 속삭였고, 다른 하나는 생전가 보지 못한 길이 내 이름을 불렀다. 혼례를 준비하는 동안 우리 집은 작은 시장처럼 분주했다. 어머니와 숙모들은 펠트를 새로 짜고 나는 바늘귀가 잘 보이지 않는 새벽에도 안대를 쓰며 내 대를 손바느질했다. 넓은 소매 끝에는 얇은 은근을 둘렀다. 장롱에는 내 지참품으로 은장식 허리띠 하나, 파란 하닥 2장, 새로 짠 양털 담요 2장, 작은 거울과 빛, 그리고 어린 시절부터 모아둔 조개 껍데기 귀걸이가 얌전히 놓였다. 아버지는 말들의 갈기를 빗기고 동생 도르지는 마두금 현을 갈아 끼웠다. 밤이면 우리는 둘러앉아 노래를 불렀다. 낮은 북소리와 마두금 소리가 겹쳐질 때 나는 알았다. 내 삶의 박자가 변하고 있다는 것을. 홀렌 날 하늘은 빠르게 구름을 몰아왔다가 다시 걷어내며 우리를 시험하는 듯했다. 게르 앞에 서르게의 파란 하닥을 묶고 내 방향으로 말젖을 흩뿌려 길을 청했다. 젖방울이 바람에 실려 멀리 흩어지자 장로가 길이 열린다고 말했다. 전통대로 시누이들이 장난스레 나를 가로막고 신부 납치를 재현했다. 친구 사란이 내 허리를 잡아당기며 속삭였다. 겁나지? 그래도 가봐. 나는 숨을 들이마셨다.
대가죽으로 만든 가방에서 나는 조용히 파란 하닥을 꺼내 가슴에 껴안았다. 남자들이 들이닥치는 흉내를 내고 웃음과 고함이 뒤섞이는 사이 말 발굽 소리가 단단히 들려왔다. 아느바야르가 내 앞에 섰다. 그는 내 또래보다 조금 나이가 많은 듯 눈썹이 깔끔했고 입술은 꽉 담은 선이었다. 눈빛은 겨울 하늘처럼 맑고 차분했다. 그는 깊게 허리를 숙여 내게 하닥을 내밀었다. 너의 길이 나의 길이 되도록 허락해 달라. 그의 몽골어는 나직했고 나는 그 말 끝에서 미세하게 떨리는 숨을 들었다. 나도 하닥을 내밀며 말했다. 우리의 바람이 서로를 해치지 않기를. 잔치는 오래 계속되었다. 고기는 푹 삶아져 나왔고 많은 손들이 내 접시에 더 좋은 부위를 얹었다. 아이락이 순환했고 젊은 사내들이 즉흥적으로 목구멍을 울려 노래를 했다. 어머니는 한 번도 울지 않았다. 대신 나를 꼭 끌어안으며 귓속말을 했다. 바람이 세면말의 고삐를 느슨하게 잡거라. 사람도 마찬가지다. 나는 고개를 끄덕였다. 그 말은 내가 앞으로 10번, 20번 떠올릴 주문이 되었다. 그날 밤 나는 새로 세운 게르로 들어갔다. 가죽백 안에서 은은한 유목의 냄새가 났다. 아느바야르는 불을 조금 키우고는 내 앞에 앉았다. 우리는 잠시 아무 말도 하지 않았다. 바깥에서 말이 발굽으로 땅을 긁는 소리가 들렸다. 그는 마침내 조심스럽게 입을 열었다. 나는 미숙할 것이다. 너도 그럴 것이다. 우리는 둘 다 처음이니까. 나는 고개를 끄덕였고 그가 이어 말했다. 오늘 밤은 서로의 목소리를 배우자. 우리는 내일도 모레도 길게는 겨울을 지낼 것이다. 나는 서두르고 싶지 않다. 뜨거운 것이 그러나 안온한 것이 내 가슴에서 올라왔다. 나는 내 이야기를 했다. 어린 시절 얼음이 막 녹을 때 호수 위를 건너던 기억, 앞말이 첫 번째 새끼를 낳던 순간, 새벽에 들었던 늑대 울음소리. 그는 내 말을 하나도 흘리지 않고 들었다. 그의 눈빛이 조금씩 말의 초롱처럼 빛났다. 새벽녘 장작이 다 타 들어가며 게르 안 공기가 차게 식었다. 그는 내 어깨에 담요를 더 덮어주었다. 그 손길이 조심스러워서 나는 이상하게도 눈물을 흘렸다. 나는 어디에 묶이는가? 나는 잠이 들며 이렇게 속삭였다. 나는 나에게, 그리고 내일의 우리에게. 며칠 뒤 우리는 그의 초지로 옮겼다. 북쪽의 산자락을 따라 펼쳐진 풀밭은 내게 낯설고도 익숙했다. 말들은 그곳의 바람 냄새를 맡고 머리를 높이 들었고 어미 양들은 새 풀을 씹으며 순한 눈을 깜빡였다. 아느바야르의 어머니 델게르마는 나를 게르 앞에서 기다리고 있었다. 그녀의 눈매는 매서웠고 손은 거칠었다. 그러나 그 손으로 내 손을 잡을 때 나는 거친 것 밑에 있는 온기를 느꼈다. 너를 기다렸다. 일은 많고 겨울은 언제나 갑자기 오니까. 그녀의 말에는 감정이 숨지 않았다. 그날 저녁 우리는 세 사람이 나란히 앉아 수테차이를 마셨다. 델게르마는 아무 말 없이 내 손동작을 지켜보다가 찻잔을 내려놓으며 짧게 말했다. 나쁘지 않다. 너무 완벽하려 들지 마라. 초원엔 빈틈이 있어야 바람이 드나든다. 그 한마디로 나는 이 집에서 숨을 쉴 수 있겠다고 느꼈다. 그러나 초원의 숨은 늘 부드럽지만은 않았다. 여름 끝에서 가을로 넘어가는 동안 나는 내 몸의 움직임이 그의 집의 리듬에 맞추어 달라져 가는 것을 느꼈다. 말젖을 짜고 가죽 부대를 흔들어 아이락을 익히고 양털을 물에 적신 뒤 발로 밟아 펠트를 만들었다. 손톱 밑이 하얗게 일었고
밤이면 종아리가 돌처럼 단단해졌다. 델게르만은 나를 자주 보지 않았다. 그러나 내가 실수하면 곧장 가르쳤다. 바늘기는 낫보다 해 질녘이 잘 보인다. 말에 올라탈 땐 오른발부터가 아니라 네가 강한 발부터 올라라. 그래야 마음이 흔들리지 않는다. 그녀의 말투는 거칠었으나 그 안엔 오래 살아낸 사람의 천이 있었다. 가끔 마을에서 장터가 서면 우리 모두는 그곳으로 갔다. 사람들의 얼굴이 한꺼번에 모이는 곳, 냄비와 칼, 말 한 장과 속삭임이 함께 오가는 곳. 그곳에서 나는 내 친구 사란을 다시 보았다. 그녀는 도시에서 돌아온 듯 새 까마귀처럼 번듯한 머리를 하고 있었다. 빌려 입은 바람 같네. 내가 웃으며 말하자 그녀는 내 손을 잡았다. 너는 더 단단해졌어. 우리는 사람들 사이를 지나며 잠깐의 소녀로 돌아갔다. 그러나 해가 기울면 나는 이제 다른 게르로 돌아가야 했다. 가을에 첫 서리가 내리던 날 밤, 아느바야르는 밖에서 돌아와 내 옆에 누웠다. 내가 내게 묶인 느낌이 든다. 그는 조심스레 말했다. 그리고 그게 두렵지 않다. 나는 그 말이 고마워서 조용히 대답했다. 나도 묶였다. 그러나 묶는 끈은 보이지 않아. 그 밤 우리는 서로의 숨을 들여다보았다. 그리고 다가오는 겨울이 우리를 어떤 모양으로 빚을지 기다렸다. 그해 겨울은 예고 없이 깊었다. 이른 눈보라가 초원을 덮으며 게르의 벽을 흔들었다. 어린 양 몇 마리가 차가운 밤을 넘기지 못했고 말 몇 필이 바람을 등지고 서서 떨었다. 우리는 날마다 장작을 더 넣고 서로의 등을 문질렀다. 델게르만은 짧게 말했다. 겨울은 사람을 드러낸다. 나는 불꽃을 보며 생각했다. 숨을 불어넣으면 타오르고 덮으면 꺼지는 것. 마음도 같지 않을까? 나는 덜덜 떨면서도 이상하게도 그 겨울이 싫지 않았다. 하나의 게르에 묶여있는 셋의 호흡, 바람에 맞서는 작은 불의 기세, 말의 콧김과 양의 천. 나는 비로소 알았다. 묶인다는 건 숨 막힘이 아니라 겨울을 함께 통과하는 약속이라는 것을. 그리고 그 약속은 봄이 오면 다시 시험받을 것이라는 것도. 봄이 오자 풀은 한 번에 자라지 않고 여러 번의 푸름으로 찾아왔다. 가장 연한 푸름은 어린 것들의 몫이었고 깊은 푸름은 오래 버틴 것들의 몫이었다. 우리 집의 일과는 하나의 노래처럼 반복됐다. 새벽 첫물, 젖짜기, 가죽부대 흔들기, 어린 말 훈련, 오후엔 양털 손질과 펠트 밟기, 밤엔 마두금과 속삭임. 그 반복 속에서 나는 내 호흡을 찾았다. 아느바야르의 어머니 델게르만은 계절을 미리 아는 눈을 가졌다. 그녀는 하늘을 올려다보고는 말했다. 오늘 저녁에 바람이 바뀐다. 장작 더 쌓아라. 그럼 정말로 저녁이면 바람 방향이 틀어졌다. 그녀의 손은 가끔 무뚝뚝했지만 나는 그 손이 내 등을 밀어주는 느낌을 받았다. 나는 그녀가 씻는 시간, 조용히 따은 머릿결을 묶는 모습을 어둠 속에서 눈으로 배웠다. 나중에 내가 딸을 낳았을 때 같은 방식으로 머리를 묶어주게 될 거라는 걸 그때는 몰랐다. 여름 초입, 나담이 열렸다. 초원이 잔치로 흔들리듯 소란스러워졌다. 남자들은 힘을 자랑했고 말들은 먼지를 뿜으며 달렸다. 아이들은 얼굴에 분가루를 바르고 사탕을 물었다. 아느바야르는 내게 파란 리본을 건네며 속삭였다. 이걸 내 말 갈기에 묶어주겠어. 나는 웃으며 그의 말에게 다가가 리본을 묶었다. 그 순간 옆에서 나린이 웃었다.
나리는 이웃 젊은 여자로 가끔 우리 게르에 들러 델게름에게 도움을 받곤 했다. 그녀는 아느바야르와 오래 알고 지낸 표정이었다. 리본이 예쁘네. 그녀가 그의 눈을 보며 말했다. 나는 순간 심장이 콱 내려앉는 것을 느꼈다. 이유는 모호했다. 아느바야르는 대수롭지 않게 웃었지만 나의 속은 작은 바람에도 흔들리는 텐트처럼 출렁였다. 그날 밤 나는 잠들지 못했다. 델게르마의 숨소리는 고르고 바깥의 말들은 편안히 숨을 쉬었다. 나는 어둠 속에서 겨울에 어머니가 한 말을 떠올렸다. 바람이 세면 고삐를 느슨하게 잡아라. 느슨하게 잡으면 말이 도망치지 않을까? 마음도 그렇게 풀어두면 어디론가 가버리지 않을까? 나는 키 큰 풀 사이에서 길을 잃은 송아지처럼 답답한 숨을 내쉬었다. 새벽 무렵 아느바야르가 조용히 일어나 물을 떠다 주었다. 잠을 못 잤어? 그는 내 눈을 보며 물었다. 나는 한참 말이 막혀 고개만 끄덕였다. 그는 나란히 앉아 있었다. 나리는 어릴 때부터 우리 울타리를 드나들던 아이야. 그녀의 웃음이 너를 다치게 했다면 미안해. 그의 말이 내 속을 찌르지도 완전히 달래지도 않았다. 그러나 그가 그 말끝을 조심스럽게 내려놓는 태도가 나를 조금 진정시켰다. 나는 고개를 끄덕이며 속삭였다. 나는 너를 묶으려고 하지 않을 거야. 다만 내가 묶인 걸 잊지 않게 해줘. 그는 내 손을 잡았다. 함께 묶이자. 그 여름의 한가운데 갑자기 비가 닷새를 내리쳤다. 강물이 불어나고 서늘한 기운이 들어와 새끼 양들이 재채기를 했다. 비가 그치자 초원은 더 푸르게 빛났지만 덜컹거리던 몇 개의 운명이 조용히 자리를 바꾸었다. 가을이 되기도 전에 우리는 기침 소리를 따라 새벽마다 일어나 약초를 다렸다. 그러던 어느 날 델게르마가 갑자기 허리를 붙잡고 쓰러졌다. 나는 겁이 나 그녀를 안아들며 외쳤다. 숨을 쉬어요, 어머니. 그녀는 내 팔을 잡고 낮게 말했다. 난 괜찮다. 그러나 내 손이 오래 머물진 못할 것이다. 너의 손이 집이 되어야 한다. 그 말은 예언처럼 들렸고 그날부터 나는 모든 일을 반박자 먼저 했다. 겨울이 들자 소문대로 매서운 주드가 왔다. 밤새 기온이 떨어지고 바람은 펠트 틈새를 파고들었다. 우리는 양을 게르 가까이 몰아 서로의 천으로 밤을 견뎌냈다. 이틀 사이에 어린 양 5마리를 잃었다. 아느바야르는 눈 속에 묻힌 어린 것을 팔뚝에 안고 돌아왔고 그 팔뚝은 젖은 양털과 눈물로 젖었다. 나는 큰 냄비에 우유를 데워 달콤하게 설탕을 풀어 그와 델게름에게 건넸다. 델게르마는 컵을 잡고 말없이 마셨다. 그녀의 손이 떨렸다. 나는 떨림을 외면하지 않았다. 셋째 밤, 에르덴투야라는 샤먼이 우리 게르를 찾았다. 누군가가 보낸 것이 아니라 바람을 보고 온 것 같았다. 그녀는 야자 향이 나는 아르차 가지를 태우며 가만히 노래했다. 그녀의 노래는 사람의 목소리라기보다 바람과 불 사이에서 나는 소리 같았다. 그녀는 내 손목을 잡고 낮게 말했다. 내 손이 이 집의 숨이다. 네가 흔들리면 불도 흔들린다. 나는 질문을 삼켰다. 그녀가 떠난 다음 날 바람은 조금 누그러졌다. 우리는 20마리 가까이 잃을 수도 있었던 양을 19에서 멈추게 했다. 숫자는 상처였지만 상처는 아물기 시작했다. 주드의 끝에서 나는 딸을 낳았다. 이름을 소연이라고 지었다. 조용한 아이라는 뜻과 소리의 시작이라는 뜻이 겹쳐 있었다. 델게르마는 의자에 앉아 내 품의 아이를 들여다보았다.
그녀의 매서웠던 눈매 아래로 한 줄기 미소가 지나갔다. 머리카락이 내 어머니 같구나. 그녀는 내 손을 잡고 힘없이 말했고 나는 그 손을 내 뺨으로 가져갔다. 며칠 뒤 그녀는 길게 잠들었다. 그녀의 장례에서 나는 파란 하닥을 그녀의 손목에 묶었다. 어머니, 바람 사이를 천천히 건너가세요. 내 목소리는 떨리지 않았다. 대신 내 등뼈를 타고 뜨거운 것이 올라왔다. 소연이 돌을 지나 걸음마를 떼는 동안 나는 내 몸의 무게가 다른 곳으로 이동하는 것을 느꼈다. 책임이라는 무게, 사랑이라는 무게, 잃은 것의 빈자리가 남긴 무게. 아느바야르는 겨울에 상처 입은 말들 중 가장 얌전한 것을 골라 천천히 다시 훈련시켰다. 그는 말에게 말을 걸었다. 너도 살아남았다. 그럼 우리도 앞으로 걸어가자. 그의 목소리를 들으며 나는 내가 그에게서 배운 것이 무엇인지 알았다. 서두르지 않는 힘, 손을 급히 뻗지 않는 인내. 얼마 지나지 않아 아들이 태어났다. 이름은 투무르, 쇠처럼 단단하라는 뜻이었다. 소요는 나에게 물었다. 엄마, 아빠는 왜 멀리 갔다 와? 나는 설명했다. 말과 양이 바람을 따라 움직이니까 아빠도 그 바람을 따라가는 거야. 그러나 돌아오는 바람도 있어. 소요는 고개를 끄덕이며 바깥의 울타리를 바라보았다. 울타리 너머에는 이웃 큰아버지 간바트가 있었다. 아이들은 그를 또 다른 아버지처럼 따랐다. 간바트가 아이에게 나무 활을 만들어주고 겨울밤엔 이야기로 불을 대신했다. 언젠가 소연이 물었다. 왜 어떤 애들은 아빠가 둘이야? 나는 웃었다. 아빠라는 말은 원래 집을 따뜻하게 하는 사람을 가리킨단다. 그래서 어떤 집에선 몇 명이 그 일을 나누어 하는 거야. 우리 집에선 아빠와 큰아버지가 함께 하듯이. 아이는 잠시 생각하다가 고개를 끄덕였다. 그럼 우리 집은 따뜻이 많네. 여름이 왔을 때 나린이 다시 우리 게르에 들렀다. 그녀는 델게르마가 없어진 자리를 낯설게 바라보았다. 사라졌네, 그 칼 같은 눈매. 그녀가 말했다. 나는 의자를 내어주고 차를 따랐다. 우리는 한동안 아이 이야기와 비에 젖은 초원 이야기만 했다. 그러다 그녀가 갑자기 내 눈을 보았다. 아느바야르를 좋아했었어. 아주 오래 전부터. 네가 온 뒤에야 내가 붙들고 있었다는 걸 알았다. 그래서 네가 싫었지. 그녀의 솔직함이 내 귀에 거칠게 부딪혔다가 이상하게 부드럽게 스며들었다. 나는 그때까지 꼭 쥐고 있던 찻잔의 열을 내려놓았다. 나도 두려웠어. 내가 묶을 줄 아는 끈이 사랑인지 두려움인지 구분이 안 갔어. 그녀는 피식 웃었다. 우리 서로를 놓자. 각자 자기 끈을 잘 묶는 걸로. 그날 이후 그녀와 나는 어색한 미소를 지나 진짜 인사를 주고받기 시작했다. 시간은 우리가 무엇을 잃었는지, 무엇을 얻었는지 모래에 남긴 발자국처럼 보여주고 지워갔다. 소요는 글자를 배우기 시작했고, 투무르는 나무 막대기를 말이라고 우기며 초원을 달렸다. 밤이면 나는 아이들에게 겨울밤의 별자리와 여름밤의 냄새를 구분하는 법을 말했다. 아이들은 꿈만 왔다. 소요는 나는 사람의 열을 만지는 사람이 될래? 라고 했고, 투무르는 나는 라디오 속 사람처럼 멀리 가서도 목소리를 보낼래? 라고 했다. 나는 그 약속들이 언제까지나 어린 숨처럼 가볍지 않기를, 그러나 너무 무겁지도 않기를 빌었다. 어느 저녁 아느바야르와 나는 게르 뒤편에 앉아 석양을 보았다. 우리는 언제 늙을까? 내가 물었다. 그는 웃었다.
너는 오늘 분명히 내 발로 겨울을 건너서 내일을 끌고 올 거다. 그럼 우리는 서서히 늙겠지. 하지만 서두르진 않을 거야. 바람이 우리의 머리카락을 건드렸다. 나는 그의 어깨에 머리를 기댔다. 우리가 묶인 끈은 보이지 않았지만 분명히 우리 둘의 천을 같은 쪽으로 모아주고 있었다. 그리고 다음 해에 전혀 다른 길이 우리를 기다리고 있다는 것을 그때의 우리는 알지 못했다. 아이들이 커가며 우리는 새로운 결정을 내려야 했다. 수음의 학교는 멀었고 겨울이면 길이 끊겼다. 소요는 책을 사랑했고 투무르는 라디오 부품을 만지작거리며 전선들을 연결하는 데서 신기한 기쁨을 찾았다. 우리는 결국 가을이 오기 전에 게르 한 동을 접고 작은 마을 가장자리에 자리 잡기로 했다. 초원은 여전히 우리 것이었지만 아이들의 길은 더 많은 글자와 더 먼 소리에 닿아야 했다. 마을에서 나는 작은 찻게르를 열었다. 아침이면 수태차이를 끓이고 점심엔 부우즈와 후쇼르를 빚어 손님들에게 내었다. 문을 여는 순간마다 버터와 양고기 향이 밖으로 흘렀다. 장거리에서 온 상인들이, 학교에서 돌아오는 아이들이, 때로는 말에서 막 내린 젊은 기수들이 내 게르에 들어와 손을 녹였다. 나는 그들에게 이야기로 뜨거움을 더했다. 겨울밤에 양을 살린 날의 얘기, 여름비가 우리를 모두 젖게 했던 날의 얘기, 델게르마의 매서운 눈과 따뜻한 손 얘기. 손님들은 먹고 듣고 웃었다. 이야기로 살아가는 집이 되었다. 아느바야르는 마을 근처의 마구간 일을 도우며 틈틈이 우리 초지에도 다녀왔다. 어느 겨울 미끄러운 얼음 위에서 발목을 심하게 접질렸다. 그는 이를 악물고 일어나려 했지만 몸은 그의 완강함을 따라주지 않았다. 우리는 며칠간 말없이 서로를 보았다. 그의 눈엔 불평과 분노가 잠깐씩 지나갔다. 어느 밤 그는 내게 말했다. 내가 너에게 짐이 된다면 나는 그의 말을 끊었다. 짐은 우리가 지는 거야. 너 혼자가 아니야. 그 말은 내게도 필요했다. 다음 날부터 나는 그의 보폭에 맞춰 걸었고 그는 내 속도를 따라 호흡했다. 천천히. 그러나 분명히 그는 회복했다. 우리는 둘의 속도로 다시 움직이기 시작했다. 소요는 학교에서 돌아오면 내 찻게르에 앉아 숙제를 했다. 그녀는 노트 가장자리에 작은 사람들을 그리곤 했다. 엄마, 사람의 열을 만지는 사람이 되고 싶다고 했잖아. 간호사가 되면 될까? 그녀가 물었다. 나는 고개를 끄덕였다. 사람의 열을 만지는 건 손뿐 아니라 눈과 귀로도 할 수 있어. 그녀는 웃으며 내 손을 잡았다. 그 손에서 델게르마의 짧은 말투가 스쳐 지나가는 느낌이 들었다. 투무르는 라디오를 분해해 다시 조립했다. 그의 손가락은 어느새 전선의 표정을 읽는 법을 배운 듯했다. 엄마, 소리가 멀리 가려면 무엇이 제일 중요해? 그는 물었다. 나는 생각하다가 대답했다. 보이지 않는 길을 믿는 마음. 그는 고개를 끄덕였다. 그럼 나는 그 길을 만드는 사람이 될래. 어느 여름 나린이 내 찻게르 문을 밀고 들어왔다. 그녀는 여전히 눈매가 또렷했지만 어딘가에서 오래 걸어온 사람처럼 어깨가 조금 내려가 있었다. 우리는 서로를 보고 웃었다. 바람을 놓고 살았더니 손이 비었네. 그녀가 말했다. 나는 차를 따랐다. 비어 있어야 들어올 게 있지. 그녀는 내 아이들에게 작은 목걸이를 선물로 주었다. 둘 다 내 눈을 닮았다. 그녀가 말하자 소연이 물었다. 이모, 사랑은 묶어요? 아니면 풀어요? 나리는 잠시 멈칫하더니
아이 눈높이에 맞춰 앉았다. 사랑은 묶는 게 아니라 같은 곳을 바라보게 해. 다만 그걸 묶는다고 느끼는 때가 있어. 아이는 또박또박 고개를 끄덕였다. 나와 나리는 그날 한동안 과거도 미래도 아닌 정확히 현재를 마셨다. 시간은 아이들을 빠르게 데려갔다. 소요는 수음의 보건소에서 일하게 되었고, 투무르는 마을의 라디오 수리점을 도우며 밤엔 목구멍을 울려 노래하는 사람들을 녹음했다. 마두금과 노랫소리가 그의 작은 방에서 자주 울렸다. 나는 가끔 그의 테이프를 들으며 내 안에서 오래전 겨울밤의 불꽃 소리를 들었다. 보이지 않는 길이 소리를 싣고 멀리 가는 느낌. 나는 아직도 초원의 중간에서 방향을 잡을 수 있었다. 어느 늦가을 아버지 채랭이 나를 찾았다. 그의 머리카락은 많이 휘어졌고 손은 여전히 양털 냄새가 났다. 우리는 게르 뒤편에서 해를 보며 앉았다. 아버지는 조용히 말했다. 네가 어미가 되었구나. 그리고 집이 되었구나. 나는 미소 지었다. 아버지가 말했잖아요. 바람은 묶을 수 없지만 마음은 묶을 수 있다고. 아버지는 고개를 끄덕였다. 그래, 그러나 마음을 묶는 줄은 보이지 않으니 어리석은 사람들은 자꾸 끈을 찾아 손에 쥔다. 너는 끈 대신 불을 택한 듯하구나. 나는 그 말이 좋았다. 불은 따뜻했고 사람들을 모이게 했고 때로는 위험했지만 조심하면 오래 갔다. 그해 겨울 우리는 델게르마의 제사를 지냈다. 파란 하닥을 새로 묶고 그녀가 쓰던 바늘통을 꺼내 테이블 위에 놓았다. 소요는 촛불을 켰고 투무르는 오래된 노래를 틀었다. 음악이 흐르자 나는 델게르마의 짧고 단단한 말들이 내 등 뒤에서 다시 들리는 것 같았다. 너무 완벽하려 들지 마라. 나는 속으로 대답했다. 네, 어머니. 저는 자주 실패하고 자주 다시 합니다. 그게 제 불입니다. 겨울이 지나고 봄이 와서 여름이 돌아오고 다시 가을이 오기까지 우리는 20번쯤 더 같은 계절들을 살았다. 그 사이에 많은 것들이 변했다. 라디오 대신 휴대전화가 사람들의 손에 들어왔고 장터의 소리는 더 빨리 흘러갔다. 그러나 어떤 것들은 변하지 않았다. 새벽의 냄새, 말이 내는 숨, 양의 눈동자, 마두금의 낮은 현, 파란 하닥의 매끄러운 감촉, 그리고 무엇보다 우리가 서로의 숨을 듣는 법, 그 법은 오래 갈수록 더 깊어졌다. 소연의 결혼식 날 나는 내 혼례 때와는 다른 방식으로 딸을 보냈다. 우리는 하닥을 교환했고 내 방향으로 차를 조금씩 뿌렸다. 누군가가 물었다. 신부 납치 재연은 안 하나요? 나는 웃었다. 그건 과거의 놀이였지요. 오늘은 서로의 길을 서로가 열어주는 날입니다. 사람들은 웃었고 소요는 내 손을 꼭 잡았다. 엄마, 나 묶일게. 나는 대답했다. 그래, 그러나 묶인다는 건 누군가의 고삐를 잡는 게 아니야. 같은 불을 보자는 약속이야. 밤이 되자 나는 혼자 게르 밖으로 나왔다. 하늘은 손에 잡힐 듯 낮게 내려와 별을 쏟았다. 멀리서 투무르의 목소리가 들려왔다. 그는 누군가의 노래를 녹음하고 있었다. 그의 라디오는 이제 더 멀리, 더 선명하게 사람들의 숨을 옮겼다. 나는 내 숨을 천천히 들이마셨다. 내 손에 묶인 것이 너무 많다고 느껴질 때도 있었지만 그것들이 모두 같은 불 쪽으로 끌어당기는 힘이라는 것을 나는 알았다. 사랑, 책임, 슬픔, 기쁨, 상실, 기도. 그 모든 것들이 한쪽으로 향한 끈이었다. 어느 새벽 나는 혼자 차를 끓였다. 우유가 끓어오를 때 나는 속으로 오래 전에 나에게 말을 걸었다.
17의 솔롱고야. 너는 잘 놀랐고, 잘 울었고, 잘 웃었다. 바람을 두려워했고, 불을 사랑했다. 너는 결국 묶이는 것이 무엇인지 알게 됐다. 그건 숨을 나누는 일, 겨울을 함께 지나는 일, 서로의 걸음에 귀를 기울이는 일이었다. 나는 찻잔을 들어 스스로에게 건배했다. 게르 안에는 오래된 일과 새로운 일의 냄새가 섞여 있었다. 이제 나는 늙어간다. 그러나 늙음은 물러남이 아니라 더 멀리 보는 일이었다. 나는 여전히 아침이면 아이락을 흔들고 밤이면 마두금의 현을 건드린다. 바람은 예전처럼 게르벽을 울리고 우리는 예전보다 더 천천히, 그러나 더 정확하게 대답한다. 여기 있다고. 첫날 밤 아느바야르가 말했듯 우리는 서두르지 않았다. 우리는 끝내 겨울을 건넜고 다시 겨울을 맞을 것이다. 나는 안다. 우리를 묶은 끈은 보이지 않지만 우리가 지핀 불빛은 누구의 눈에도 보인다는 것을. 그래서 나는 오늘도 파란 하닥을 꺼내어 매만진다. 매끈한 천 위로 내 손마디가 지나간다. 나는 속삭인다. 우리는 서로의 길을 열었고 서로의 바람을 들었다. 선택보다 중요한 건 그 선택을 어떻게 살아냈느냐였다. 그리고 나는 다시 차를 끓인다. 누군가가 문을 열고 들어오면 나는 그에게 따뜻한 잔 하나와 이야기를 내어줄 것이다. 우리의 불이 아직 살아있다는 증거로, 우리의 끈이 보이지 않아도 더 단단해졌다는 증거로.